మీకు ఈ బ్యాట్ చూడంగానే అర్థమైంది కదా, ఇదేంటంటే దోమల బ్యాటు, మస్కిటోస్ని చంపడానికి వాడతారు కదా. అయితే ఈ దోమల బ్యాట్ని అని చెప్పి నేను అంటే యాక్చువల్గా మన డీమార్ట్లో తీసుకున్నాను, బట్ ఆల్రెడీ అది పోయింది. సో ఎందుకు పోయింది, ఏమైంది అని చెప్పేసి నేను చెక్ చేయడానికి ట్రై చేశాను. సో దాన్ని పైన విప్పాను, బోల్ట్లు ఉన్నాయి. సో 6 బోల్ట్స్ ఉన్నాయి. సో 6 బోల్ట్స్ని ఇప్పిన తర్వాత చెక్ చేస్తే ఏమైందంటే ఇక్కడ ఏమవుతుందంటే చూడండి, ఇక్కడ ఏమవుతుందంటే బేసిక్గా లైట్ వెలుగుతుంది. వెల్ అండ్ గుడ్, లైట్ అనేది బాగానే వెలుగుతుంది. చూడండి, లైట్ అనేది బాగానే వెలుగుతుంది. అలాగే వర్కింగ్ బటన్ కూడా బాగానే వెలుగుతుంది. చూడండి, అయితే ఏమైందంటే ప్రాబ్లం ఏమైందంటే బేసిక్గా ఏమైనా ప్రాబ్లం అయితే దీన్ని సోల్డరింగ్ మాత్రమే పోతుంది. సో మనం యాక్చువల్గా కొత్త బ్యాట్కి వెళ్ళడం కంటే మనం యాక్చువల్గా ఎలక్ట్రీషియన్ దగ్గరికి తీసుకుని వెళ్తే కనుక షాప్లో అయితే డీమార్ట్ దగ్గరికి కానీ లేదంటే అంటే రిపేర్ చేస్తారు కదా, గ్రైండర్స్ కానీ మిక్సీస్ కానీ, వాళ్ళ దగ్గరికి వెళ్తే కనుక వాళ్ళు సింపుల్గా సాల్డరింగ్ అప్లై చేస్తే అది ఫిక్స్ అయిపోతుంది. ఇష్యూ దీనికి ఎక్కడ ఉందంటే చూడండి, నేను చూపిస్తున్నాను. ఇక్కడ సాల్డరింగ్ మిస్ అయింది చూడండి, ఇక్కడ సాల్డరింగ్ అనేది ఒకటి మిస్ అయింది, కనిపిస్తుంది కదా మీకు. చూడండి, ఇక్కడ సాల్డరింగ్ అనేది ఒకటి మిస్ అయిందనమాట. సో అందుకని చెప్పి ఇది ఏమవుతుందంటే ఇది యాక్చువల్ వర్కింగ్ బటన్ వస్తున్నా సరే ఫెయిల్ అవుతుంది అనమాట. చూడండి, ఇక్కడ చూడండి ఒక సాల్డరింగ్ అనేది ఇక్కడ మిస్ అయింది. చూడండి, ఒక వైర్ అనేది ఇక్కడ మిస్ అయింది. సో ఏం లేదు, ఇది సింపుల్ ఇష్యూ. సో మనము దీనికోసం అని చెప్పి కొత్తగా మరొక 300-400 రూపాయలు వేస్ట్ చేసుకోవడం కంటే మీరు బెటర్గా ఎలక్ట్రీషియన్ దగ్గరికి వెళ్తే వాడు 20 రూపాయలు 30 రూపాయలు లేదా 40 రూపాయలు తీసుకుంటాడు. 40-50 రూపీస్కొనే మీకు సాల్డరింగ్ అనేది ఫిక్స్ అయిపోతుంది. అయితే బ్యాట్ అనేది దేనికి తగిలించకుండా వాడితే కనుక మీకు ఇంకా ఇది ప్రాపర్గా వస్తుంది. సో మీరు దేనికైనా తగిలించారనుకుంటే కనుక ఇది వేగంగా పోతుంది ఇది. సో దేనికి తగిలించుకుంటా ప్రాపర్గా వాడితే కనుక వస్తుంది. ఇది మేము వాడేటప్పుడు ఏమైందంటే గోడకు 2-3 టైమ్స్ గట్టిగా తగిలేసింది, అందుకని చెప్పేసి సాల్డరింగ్ పోయింది. నేను ఇమీడియట్గా రేపు సాల్డరింగ్ అనేది చేయించాక అది కూడా ఒక వీడియో అప్లోడ్ చేస్తాను, అప్పుడు మీరు చెక్ చేయండి. సో మీరు బ్యాటరీ రీప్లేస్ చేయాల్సిన అవసరం లేదు, కొత్త బ్యాటరీ తీసుకోవాల్సిన అవసరం లేదు. ఇది ఈజీ ఇష్యూ. సో జస్ట్ సాల్డరింగ్ అనేది మిస్ అయింది ఇక్కడ. సో ఆ సాల్డరింగ్ మిస్ అవ్వడం వలన చూడండి ఇక్కడ కెపాసిటర్ ఎట్లా డౌన్ అయింది చూడండి అది. సో సాల్డరింగ్ మిస్ అవ్వడం వల్ల ప్రాబ్లం వచ్చింది అంతే. సో అంతకుమించి ఇంకేం ప్రాబ్లం లేదు. సో థ్యాంక్ యూ ఫ్రెండ్స్, ఈ ఇన్ఫర్మేషన్ మీకు హెల్ప్ అవుతుంది అనుకుంటున్నాను. సో మీకు హెల్ప్ అయితే కనుక మీరు షేర్ అండ్ సబ్స్క్రైబ్ ది ఛానల్. మరిన్ని ఇన్ఫర్మేషన్స్ నేను బైక్స్ గురించి కానీ ఇట్లాంటి ఎలక్ట్రికల్ వాటి గురించి కానీ అలాగే ఇంకా న్యూ ఐటమ్స్ ఇవి కానీ అలాగే భువనేశ్వర్లో ఉన్నటువంటి భువనేశ్వర్ యొక్క ఎక్స్ప్లోర్ కానీ నేను పోస్ట్ చేస్తూ ఉంటాను. ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్. థ్యాంక్ యూ.